예쁘다. 예쁘죠? 이렇게 모여 있으니까. 이렇게 4개, 첫 발송 4개 준비 끝났습니다. 제가 왜 이름을 파도이즘으로 정했고 어떻게 하다가 양말 타이다이를 하게 됐는지에 대해서 쭉 말씀을 드려볼게요. 원래는 유튜브 자체를 파도로 하고 싶었어요. 안녕하세요, 파도입니다. 이거를 하고 싶었는데 사실 그때만 해도 제가 제 이름이 아닌 다른 이름으로 불리는 게 너무 어색한 거예요. 저는 영어 이름도 따로 없이 그냥 항상 쌤이었거든요. 쌤이. 파도로 채널명까지 다 정해놓고 고민을 하다가 결론적으로는 새미로 시작을 했죠. 어떤 사람은 산에 들어가면 마음이 편안해지고 각자가 좋아하는 자연이 다 있잖아요. 저 같은 경우에는 그게 바다예요. 그래서 런던에서 살 때도 힘들 때 브라이튼 가서 쉬기도 하고 했던 게 브라이튼은 이제 해변가니까 그만큼 저한테는 바다가 좀 저한테 안정감을 주는 그런 존재란 말이에요. 파도를 보면은 그 시가 떠올랐어요. 이정하 시인의 낮은 곳으로 라는 시가 있어요. 잠겨 죽어도 좋으니 너는 물처럼 내게 밀려오라. 이 시가 사랑하는 사람을 위해 쓴 시죠. 그런 느낌인데 이 마지막 구절이 내가 이렇게 욕심부리고 이렇게 하고 싶은 것도 많고 꿈도 많고 그래 잠겨 죽어도 좋으니까 다 와. 내가 어떻게든 받아볼게. 약간 이런 식으로 느낌이 받아들여지면서 파도에 대한 강한 애착이 있단 말이죠. 나는 파도가 좋으니까 파도 주의 해보자. 이렇게 해서 파도이즘이 나왔습니다. 모든 사람들이 부담 없이 포인트로 즐길 수 있는 아이템이 뭐가 있을까라고 생각을 하다가 나이키 타이다이 양말을 생각하게 됐고 다른 아이템도 트렌디하게 그리고 이런 작은 변화로 어떤 분들이 신게 될지는 모르지만 파도이즘 제품을 신음으로써 당당함도 생겼으면 좋겠고 나는 멋있다라는 생각이 들 수 있었으면 좋겠고 그런 마음으로 시작을 하게 됐어요. 유튜브도 그렇고 제품도 그렇고 가장 제일 먼저 중요하게 생각했던 부분이 내가 만들어낸 어떤 결과물로 인해 사람들이 행복해졌으면 좋겠다. 당당해졌으면 좋겠다. 멋있어졌으면 좋겠다. 그냥 진짜 제가 생각한 건 딱 그거 하나였거든요. 그거에 대한 고민으로 만들어낸 결과라고 생각을 합니다. 좋은 신발을 신으면 좋은 곳에 가는 것처럼 양말을 신으면 멋진 곳에 가게 됐으면 좋겠는 마음이 진짜 커요. 그런 취지로 양말을 선택했고 순수 염색까지 하게 됐고 파도이즘이라는 상호명을 가진 스마트스토어를 개설하게 됐습니다. 많은 관심 부탁드려요. 안녕.